저 프랭클도 그런 얘기를 하거든요. 우울증 환자들 있잖아요. 우울증 환자들을 치료하는 방법이 하나가 있대요. 그건 뭐냐면 비슷한 처지에 있는 사람들을 일부러 가서 돕게 한대요. 그 돕게 하면 진짜 치유가 일어난대요. 이게 약간 그런 거하고 비슷한 뉘앙스로 느껴졌거든요. 그런데 여기서 곧 이 염려하는 자는 사람들한테 간 게 아니거든요. 역으로 드레베캅과 공중의 세계에 갔다는 게 굉장히 중요한 부분이 있거든요. 그러면 이 지금 염려하는 자가 무장 해제가 된 건 누구 때문에 무장 해제가 되느냐? 제가 볼 때는 세와 백합 때문에 무장 해제가 돼요. 그러니까 염려하는 자가 자기가 동일한 사람에게 고통당하는 자에게 참여한 게 아니고 자연의 슬픔에 참여한 것 같은 느낌이 듭니다.